Super അടിപൊളി. അടിപൊളി. നമ്മുടെ ഡാൻസ് കുട്ടികൾക്ക് വേണ്ടിയിട്ട് നല്ലൊരു കൈഡി എല്ലാവരും ചേർന്ന് ഒന്ന് കൊടുക്കാവോ? അടിപൊളിയായിരുന്നു കേട്ടോ. നിങ്ങളാണ് അപ്പൊ ഇവിടുത്തെ ആസ്ഥാന ഡാൻസ്.